ওটা আমি একটু পরে যাইমু, আগে ও সাইড দেখাইলাম, মেইন রাস্তা যেটা, যেটুকুন শপ আছে, ওই দেখউক্কা। শপ আইনতে বইয়া যার যারই মতো খাইতে। ওই দেখো। হ্যালো গাইজ, আসসালামু আলাইকুম, welcome back to my channel Mister Russell's Vlog। আশা করি আপনারা ভালা আছইন, আমি ভালা আছি। আজকে আইছি জল্লারপাড়, যে নতুন একটা ওয়াকওয়ে আইছে কয়দিন ধরি, বাট আইছি, বাট ভিডিও করছি না। আজকে ভিডিও করমু। আজকে ওয়েদার একটা একটু বেশি, আর একটু বেশি ওয়েদার কি সুন্দর, আর কি তো অইলো সুন্দর, আর মানুষ কম। তো মানুষ কম অইলে আমি ভিডিও করতে কমফোর্টেবল মনে করি আর কি। তো আমি অন ভিতর ভিউ দেখাইমু, তো আমার লগে থাকবা। ওয়াকওয়ে যেটা আমি বাইরা তনে ভিউটা ঢুকমু অখন ভিতরে গিয়া ভিউটা, সম্পূর্ণ ভিউ আমি দেখাইমু আপনারে। এই দেখউক্কা। ওই দেখউক্কা, ইনো দোকানগুন বইছে, বা বিভিন্ন ধরনের দোকান বইছে। ওই দেখেন, দোকান আইন বইছে, দোকান আইন তো অনেক জাত সামগ্রী আছে। Coca Cola shop. এই দেখউক্কা, মানুষ বইছে অনেক, আর বাতাস আছে একটু, তাতে সবচেয়ে ভালা লাগে রোডটা। সাইডে দি আরো জাগা আছে, ওপাশে আমি যাইমু, একটু পরে যাইমু, আগে ওগুলার ভিউ দেখাইলাম, ও যে ওখানো যাওয়ার লাগি। ও সাইডে দি একটা জাগা আছে, ওটা আমি একটু পরে যাইমু, আগে ও সাইড দেখাইলাম, মেইন রাস্তা যেটা, যেটুকুন শপ আছে, ওই দেখউক্কা। শপ আইনতে বইয়া যার যারই মতো খাইতে। ওই দেখো। এই দোকান আইন কিছু মানুষ খালি কইলাম, মানে আজকে মানুষ একটু কম, যার কারণে মানুষ একটু আটা যার যারই মতো কাপড় হলে জো করা রাখি, যারা মিট করা, যারা নি। বামর সাইড সুন্দর আর কি। শেষ মাথা পর্যন্ত আমি ভিডিওটা দেখাইমু আপনারে। আমি শেষ মাথা পর্যন্ত যাইমু। গলা শুকাই গেছে আসলে, একটু পরে পানি খাওয়া লাগবো, চা খাওয়া লাগবো। এই দেখো, যার যারই মতো হলে। আমি শেষ মাথা পর্যন্ত যাইমু, আপনার লগে শেয়ার করমু। আজকে মানুষ কম ভালা লাগে, মানুষ বেশি অইলে আবার সমস্যা আছে। যা ঝামেলা, বাই ঠেলা, বাই ঠেলা, ফ্রেশ থাকলে ভালা লাগে। ফ্রেশ না আসলে ফ্রেশ অইতো। যার যার মতো চটপটি আছে, বিভিন্ন চটপটি দোকানে আছে। ওই শেষ মাথা পর্যন্ত, অনো লাভর একটা সিনারি আছে, আমি ওটা আপনাদের শেয়ার করব। ভিউ দেখেন, লাস্ট মানে হইলো ওটা। হঠাৎ ফটো তুলইন না, আসলে লাভ একটা দিছে, লাভ জাস্ট ফটো তুলে। ও সাইডে যাইমু আমরা, ও যে সাইড দেখাইছে, ও সাইডে যাইমু আমরা। ও যে লাইট জ্বলে, ইনো ঘরাইন সুন্দর আছে, ক্যামেরাত ক্লিয়ার জানি না, বাট সরাসরি আমরা যাইমু, ওখানো যাইমু। লাভ দিছে, খুবই সুন্দর, চমৎকার, চমলক্ষ। আমরা যাইমু সাইডে, ডাইনে যাইমু। এটা লাভ দিছে। হ্যালো গাইজ, আমি যে জায়গার কথা কইছি, ও জায়গায় যাইমু এখন। ইনো এখন ব্লক করা, বাট আমি অন্য তারারে সরাইয়া যাইতে অইবো, আমি অন্য সাইডে যাইমু, ভিতরে যাইমু না। ওইলো the place, বওয়ার লাগি প্লেস বানা, এটা সরাসরি সুন্দর আসলে। প্লেস বেশি আন্দায়, যতটুকু তুলা আমি তুললে তুললাম আর কি। ওই দাঁড়ানি, আমরা বেস্ট প্লেসে যাইমু এখন। আমরা এখন তুকাইয়া তারারে বার করমু, তারা কই আছইন এখন। খুবই মনোরম একটা পরিবেশ। দেখা যায় না, আসলে সবসময় দেখা যায় না, কারণ আমি গরম না নি, বাংলাদেশে প্রচুর গরম, এর লাগি সবসময় সামনে আওয়া যায় না, গরমর লাগি। তা না পারি আওয়া। দীর্ঘ প্রায় 20-25 মিনিট অপেক্ষার পর আমরা অবশ্যই কফি নানি, কফি না চা দেওয়া আছে। দুধ। আসলে এটা কফিও না, চাও না, দুধ আর কি। আমরা যে ছোট বাচ্চাইন্তে দুধ দেই, ও দুধর লাখান আর কি। কোনো টেস্ট আর ও ভাই, এটা কিতা দিছেন আমরারে? বড় ভাই। কফি নি? কিতা দিছেন? না কইয়া কিতা পাতলা না, কি কফি দিছেন না, দুধ চা দিছেন না, দুধ দিছেন, বুঝছি না। কিচ্ছু বুঝছি না। লিকার দিল না, খালি দুধ দিয়ে চিনি গুলা দিয়া লাগে। দুধ বেশি, আমরা কই আমরা মিল্ক। ওকে, ঠিক আছে না, ঠিক আছে। ঠিক আছে। আমরা বুঝলাম না, কফিও বুঝলাম না। না, ঠিক আছে। ঠিক আছে। না, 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 ঠিক আছে। হয় না, আমরা এমনি মজা হইছে, ঠিক আছে, ওকে। মজা হইছে, এমনি শরবত। মিঠা বেশি লাগছে। না, অইবো। আব্বার মিঠা ঠিক আছে, আব্বা অইলে বলে আনে, ডায়াবেটিস। তাই মিঠা হয়নি। ডায়াবেটিস নাই, অনলাইন আরো। না, ও কইলা ও বলে লিপটন দেখে ও কইছে, লিপটন দি। হে বাঙালি, ভালোবাসা দিবে কিনা বল। বল। লাভ নেই, ন? হকলে আইয়া ফটো তুলইন নাকি? সবে ফটো তুলইন। আমরা বউত সময় ধরি অনো বই রইছি, হকলে আইয়া ফটো তুলরা, ফটো তুলরা, যে মজা করি ফটো তুলরা, আমরা তুলছি না অত সময় ধরি। অখন জানোর মাঝে একটা কষ্ট, অনো আইলাম আর ফটো তুললাম না, লাভর মাঝে যে ইয়াম্মি লাগে, জানো একটা শান্তি পাইলাম আলাদা। তো আমার সহজ অই গেছে আর কি, অনো ফটো তুলিয়া। তুমি ভিডিও কররায়, বুঝছো না, ফটো কাটবো না, তুমি দেখাই নিও।